삼성 SDS가 최근 동탄을 개관한 고성능 컴퓨팅 전용 데이터 센터를 기반으로 기업용 클라우드 시장 공약에 본격 나섭니다. 황성우 삼성 SDS 대표는 최근 기업 맞춤 클라우드 서비스 클라우드 심플리핏 브랜드 슬로건을 발표했습니다. 삼성 SDS는 클라우드 전환에 필요한 모든 역량을 보유한 국내 유일의 클라우드 기업으로 클라우드 심플리핏은 삼성 클라우드 플랫폼과 클라우드 관리 서비스 제공사 삼성 엔터프라이즈 서비스형 소프트웨어를 종합적으로 포괄합니다. 이를 통해 인공지능, 빅데이터 분석, 연구개발 등 복잡한 연산이 필요한 기업 고객들에게 초고속, 대용량 클라우드 서비스를 쉽고 빠르게 제공한다는 목표입니다. 사업의 핵심은 최근 개관한 동탄 데이터센터로 국내에서 유일하게 세계 데이터센터 간 상호 백업이 가능하도록 구성됐습니다.